สวัสดีนะจ๊ะ ตุ๊กตาพาฝันค่ะ เบิ่งพระอาทิตย์กำลังขึ้น กำลังส่องลอดอันกอไม้ขึ้น โอ้ย อากาศดีขนาดเลยค่ะ สดชื่นขนาดเลย หมอกก็ลงหน่อยๆ ฝนมันตกเมื่อคืนนี้ สดชื่นขนาดเลย เบิ่ง เอ้ย นภาย่างออกกำลังกายเด้อ มา ไปนำกัน เบิ่งใบไม้ก็เปียกค่ะ ฝนตกเมื่อคืนนี้ค่ะ สองคืนแล้ว งัวเนี่ยเพิ่นอยากโดดก็ดีขนาด ธรรมชาติเนาะจ้ะเนาะ อันเตอก็บ่สู้ธรรมชาติ พระอาทิตย์ก็ขึ้น งัวก็ออกหากินค่ะ นกก็บินออกจากรัง วิถีชีวิตของคนเนาะค่ะเนาะ คือกัน เพื่อมีความสุขนะจ๊ะเนอะ มื้อนี้ก็ได้กับเอ้ยตุ๊กตาพาฝัน กับบรรยากาศธรรมชาติ ธรรมชาติแบบบ้านนอกเฮา สดชื่นจ้ะ ผู้ใดทำงานก็มีความสุข ผู้ใดอยู่บ้านก็ให้มีความสุขนะคะ เจอกันคลิปหน้าเด้อจ้าเด้อ ขอบคุณหลายๆ ที่ติดตามเอ้ยค่ะ สวัสดีเด้อจ้า